ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ องค์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยการสถานีและผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี และต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ สาธุชนญาติโยม FC แฟนรายก๋านทุกๆ ท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางเพจหรือว่าเฟซบุ๊กของวัดวังสิงห์คำ ตางเฟซบุ๊กของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอของ FC ทุกๆ รูปทุกๆ ท่าน ตี้ได้เข้ามาแล้วร่วมกั๋นเผยแผ่น้ำธรรมคำสอนสาระดีๆ โดยก๋านกดแชร์ แชร์รายก๋านนี้ไปยังกลุ่มของเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้เป๋นวันพระวันศีล วันมหาอุโบสถศีล วันพระศีล วันพระวันศีลใหญ่ศีลหลวง ญาติโยมศรัทธาตั้งแต่เจ๊า ตื่นเจ๊ามาก็หุงหาอาหาร จัดเตรียมดอกไม้ธูปเทียนสำรับกับข้าว เปื้อไปวัดไปวา เปื้อไปประพฤติวัตรปฏิบัติธรรม กิ๋นข้าวน้ำจ้ำข้าวงายก็ไปฟังน้ำฟังธรรม หรือบางวัดก็ไปช่วงบ่าย ก็ต๋ามตี้เกยปฏิบัติกั๋นมาเน่อ ก่อนตี้จะได้เข้าสู่หัวใจ๋ของรายก๋านธรรมฟังธรรมะ ฟังสาระ ก็ทุกวันพระวันศีล ตุ๊ลุงจะนำปาทุกท่านได้ไหว้พระนบธรรมกั๋นเหียก่อนเน่อ มาไหว้พระสมาทานศีล แล้วก็เข้าสู่ก๋านฟังพระธรรมเตสนา บัดนี้เจิญจวนทุกท่านตั้งอกตั้งใจ๋ หื้อเป๋นสมาธิ ไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญะเขตัง โลกัสสาติ ได้ไหว้พระนบธรรมแล้ว ต่อนี้ไปกลั่นจิตกลั่นใจ๋ ตั้งจิตตั้งใจ๋ สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสธะเย ได้เข้าเฝ้าสมเด็จป้อพระผู้มีพระภาคเจ้า ได้ยึดเอาพระรัตนตรัยแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ รัตนะอันประเสริฐเป๋นตี้เปิ้ง ได้สมาทานศีล ข้อวัตรปฏิบัติ ศีลห้า อันเป๋นหลักก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ เป๋นตี้ปริปูรณังไป ต๋อนนี้ไปก็จะได้เข้าสู่หัวใจ๋ของรายก๋าน ในก๋านฟังพระธรรมเตสนา ก่อนอื่นนั้นขอส่งก๋ำลังใจ๋ไปยังปี้น้องญาติโยมศรัทธา ตลอดจ๋นรั้วของชาติ โดยเฉพาะทหารหาญกล้า ตี้อยู่ปกป้องผืนแผ่นปฐพี ผืนแผ่นดินไทย ต๋ามแนวชายแดนต่างๆ ตี้เกิดสงคราม เกิดก๋านสู้รบกั๋นในเวลานี้ ขอส่งก๋ำลังใจ๋ หื้อแคล้วคลาดปลอดภัย หื้อได้ร่วมกั๋นปกป้องคุ้มครองขอบเขตคันธสีมา ประเทศชาติบ้านเมืองสยามประเทศหรือประเทศไทยเฮา หื้อรอดป๊นปลอดภัยเหมือนกั๋นทุกท่านทุกคน และขอส่งก๋ำลังใจ๋ไปยังปี้น้องญาติโยมศรัทธา ตลอดจ๋นป้อแม่ครูบาอาจ๋ารย์ หลายวัดหลายวาตี้ประสบกับน้ำท่วมภัยธรรมชาติ บ่ว่าจะเป๋นจังหวัดน่าน จังหวัดพะเยา หรือจังหวัดใดๆ พื้นตี้ใดๆ แม้กระทั่งตี้เจียงใหม่เฮานี้ก็ยังมีหลายพื้นตี้ตี้เกิดน้ำท่วมอุทกภัย ภัยธรรมชาติ ก็ขอส่งก๋ำลังใจ๋หื้อกับทุกท่านเน่อ อดทนอดกลั้นเอา มันมีเกิดขึ้น มันก็ต้องดับ นั่นก็คือมันมาได้ มันก็ต้องไปได้ แต่มันก็เป๋นธรรมดา มีความเสียหายเกิดขึ้นทั้งชีวิตและทรัพย์สิน ก็ขอส่งก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋หื้อกับทุกท่าน และโดยเฉพาะน้ำใจ๋พระเจ้าพระสงฆ์องค์เณรเฮา ก็มีหื้อกับป้อออกแม่ออกศรัทธาอย่างเต็มเปี่ยม จ้วยกั๋น วัดตี้บ่ได้รับผลกระทบ ก็จะมีน้ำจิตน้ำใจ๋ ส่งข้าวพ่องน้ำพ่อง เครื่องอุปโภคบริโภค ไปจ้วยสงเคราะห์อนุเคราะห์กั๋นไปต๋ามอัตภาพ เพราะพระเจ้าพระสงฆ์เฮาบ่มีงบประมาณ ก็อาศัยเมตตาจิตเมตตาธรรมเน่อ ในคราวตี้เกิดภัยต่างๆ เกิดขึ้น ก็ในช่วงนี้ก็ฮู้สึกว่า โอ้ บ้านเมืองเฮามีแต่ภัยต่างๆ ราชภัย โจรภัย มนุษยภัย อมนุษยภัย ภัยธรรมชาติก่ำลังถาโถมเข้า บ้านเมืองก็ประสบวิกฤตต่างๆ ข้าวยากหมากแปง ก๋านบ้านก๋านเมืองก็อีลุงตุงนัง ภัยสงครามก็รุกคุกคาน ภัยธรรมชาติก็ถาโถมเข้า จาใดก็ต๋าม ฝากไว้กับสาธุชนป้อออกแม่ออกศรัทธาเฮาเน่อ เฮาจะร่วมกั๋นฝ่าฟันวิกฤตปัญหานี้ไป โดยก๋านร่วมแรงร่วมใจ๋กั๋น โดยเฉพาะแล้วก็หื้อมีสติ พินิจพิจารณา จะไปฟ้าว จะไปฟั่ง จะไปตัดสินว่าสินก้อมสินเปียง จะไปใจ๋หิ้นใจ๋ก๊อดเน่อ ใจ๋เย็นๆ ใจ๋ร่มๆ มันบ่ใจ้เฮาคนเดียวเนาะ ตี้อื่นก็มี บ้านเฮาเกิด บ้านเปิ้นก็เป๋น อย่างเมื่อก่อน อย่างปี๋ตี้แล้ว เจียงใหม่ ละปูน เจียงฮายก็อ่วมอรไทยนะ ภัยธรรมชาติมันเกิดขึ้นได้ทุกเมื่อ ก็ฝากเป๋นข้อคิดกับญาติโยมตังหลายเน่อ และวันนี้เป๋นวันพระ วันธรรมสวนะ วันพระวันศีล ก็ขอน้อมเอิญเจิญจวนพุทธศาสนิกชนเฮา ได้ประพฤติวัตรปฏิบัติธรรม หลังจากตี้ตึงวันเฮาก็ปฏิบัติกั๋นอยู่แล้ว เมื่อเถิงวันพระวันศีลก็เข้มงวดกั๋นขึ้นแหมหน้อย ก็เปื้อสุขภาพจิต สุขภาพก๋ายเฮาจะได้มีความสุข โดยก๋านน้อมนำเอาหลักธรรมกำสอน หลักศีลหลักธรรมมาประพฤติปฏิบัติ ก็ฝากกับทุกท่านตวยเน่อ ก็เข้าสู่หัวใจ๋ของรายก๋าน วันนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็ไหลกั๋นเข้ามาหลายรูปหลายองค์ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร สาธุชนญาติโยมเน่อ ขอน้อมต้อนรับถวายก๋านต้อนรับทุกรูปทุกท่านตวย ก็เดี๋ยวต๊ายรายก๋านก็ก้อยไปเปิดผ่อเนาะ มีอันใดจะติชมรายก๋านจาใดก็คอมเมนต์ในต๊ายรายก๋านได้เน่อ จะได้น้อมรับเอาทุกคอมเมนต์ จะติจะชมจาใดก็คอมเมนต์เข้าไปได้ในรายก๋านนี้ เข้าสู่หัวใจ๋ของธรรมะก็คือแปะคำพระธรรมเตสนาปื๊นเมืองเหนือ ตี้ได้นำมาเตสน์เตสนาหื้อกับทุกท่านได้ฮับฟังกั๋น ก็ผ่านป๊นไปได้สี่ผูกป๋ายละ สี่ผูกเกิ่ง ก็ขึ้นสู่ผูกตี้ห้า ยังบ่ตันจบเตื้อเน่อ วันนี้ก็ฟังกั๋นต่อ ในเรื่องราวของแปะคำ เนื้อหาสาระในต๋อนตี้แล้ว ก็มาเถิงต๋อนตี้โพธิสัตว์เจ้าเฮาตี้ได้ไปเกิดเป๋นแปะ อยู่ในเมืองพันธุมตินคร คหบดีเศรษฐีเปิ้นเป๋นเจ้าของ เลี้ยงไว้ หลังจากตี้มาเกิดแล้ว แล้วก็ในบ้านในเมืองพันธุมตินคร ป้อพญามีกั๋นลูกสาวเจ็ดนางเจ็ดคนตวยกั๋น กั๋วว่าในอนาคตก๋าล เมื่อลาลับดับสังขารไป บ้านเมืองก็จะบ่มีใผสืบราชบัลลังก์ เพราะมีก้าลูกแม่ญิง เถิงแม้นปกครองได้ก็จะบ่ได้เต๋มตี้เหมือนป้อจายอกสามศอก ป้อพญาก็มาหาวิธีตี้จะหื้อลูกเป๋นฝั่งเป๋นฝา โดยก๋านมีราชสารปกป่าวไปต๋ามบ้านต๋ามเมืองต่างๆ เจิญเจ้าบ้านเจ้าเมือง หรือว่าลูกเจ้าเมือง หรือลูกเสนาอำมาตย์ตังหลายต่างบ้านต่างเมือง เข้ามาสู่ในราชฐาน ท้องพระโรงของเมืองพันธุมตินคร เปื้อตี้จะหื้อลูกสาวได้คัดเลือกเอาเป๋นกู้เป๋นกิม ครั้งตี้นึ่ง หรือว่าครั้งแรก ลูกเถิงหกคน ตั้งแต่คนตี้นึ่งเถิงคนตี้หก ปากั๋นเลือกได้หมด ป้อก็จัดพิธีหื้อเป๋นตี้เรียบร้อย คงเหลือน้องหล้าวิมลา ยังบ่ได้ หรือว่ายังบ่มีกู้มีกิมเตื้อ ครั้งตี้สอง ป้อพญาก็เลยจัดหื้อแหม อ้าว ต๋อนนี้เอามาหมดเน่อ ปกป่าวข่าวสารมาหื้อหมดหื้อเสี้ยง ลูกพญา หลานตุ๊เจ้าเอาหมด คนจาใดเอามาหื้อหมด หูหนวกต๋าบอดเป๋นเปี้ยเป๋นง่อยเอามา ผ่อลอว่าลูกสาวจะเปิงใจ๋คนใด จะฮักจะชอบไปคนใด พร้อมกั๋นนี้ คหบดีเจ้าของแปะ ก็จูงแปะมาตวย เข้าสู่สถานตี้เปิ้นจะเลือกเฟ้น พอได้เวลา ลูกสาวป้อพญาก็ออกไปก๋ำพวงมาลัยดอกไม้ อย่างตี้ปี้เกยทำก่อนนั้นล่ะ เตียวไปจ๋นสุดแถวสุดซอย บ่เปิงใจ๋ใผสักคน ลูกพญาหลานอำมาตย์บ่เปิงใจ๋สักอย่าง งวายไปก็งวายมา จ๋นกระทั่งจะงวายปิ๊ก เหลือบแลต๋าไปหันใส่แปะ แปะคำ ซึ่งมีขนเงางามตี้คหบดีเปิ้นจูงไว้ ก็ไปเกิดความฮัก ความเอ็นดู ใค่ได้แปะตั๋วนี้ ไปถามเจ้าของ คหบดีก็บอก โอ้ แปะนี้เป๋นของข้าบาทเจ้า เกิดในคอกตี้บ้านหั้นนะ บ่ได้ไปซื้อไปหยังตี้มา แล้วก็มีก้าคนมาถาม มีก้าคนมาขอซื้อ แต่บ่ขาย และต๋อนนี้องค์หญิงมาขอซื้อ ใจ๋แต๊ก็บ่ขาย แต่ถ้าว่าต้านเจ้ามีความปรารถนาใค่ได้ จะยกยื่นยอถวายบ่ดาย บ่เอาหยังสักอย่าง บ่กึ๊ดสตุ้งสตางค์หยังสักอย่าง เมื่อเป๋นจาอี้ นางก็บอกว่า โอ้ มันเป๋นของตี้หวงตี้แหม เอากั๋นบ่ดายก็น่าเกลียดก้า เยินยอขอซื้อ แต่ว่าเจ้าของแปะก็ยังยืนหยัดอันเดิม ขอยื่นยอถวายหื้อ เผื่อว่าโอกาสไปหน้าปู๊น ถ้าข้าบาทเจ้าตกล่มตกจ๋มจะใด ก็จะได้มาขอเปิ้งปะปารมี มาขอความจ้วยเหลือเน่อ ในต๋อนตี้แล้วมาเถิงตี้เปิ้นก่ำลังต่อขอหรือว่ายื่นโยงถวายแปะโพธิสัตว์เจ้านี้ หื้อกับลูกสาวของพญาพันธุมติ เรื่องราวของแปะคำจะเป๋นจาใด เจียเจิญเจริญปอนทุกท่าน ติดต๋ามฮับฟังในผูกตี้ 5 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา แปะคำ ลำดับมาเถิงผูก 5 ต๋อน 2 เน่อเจ้า ขอเจิญมวลหมู่ศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋ ถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา สัพเพเต ปุริสา ส่วนจายตังหลายน้อยใหญ่ มีพร้อมไขว้ปันปวงเต๋มข่วงหลวง อดเอาตั้งแต่เจ๊าเถิงขวาย ต่างคะนิงหมายใฝ่ฮอยว่านางอ่อนน้อยสาวจี จักยื่นดวงดีดอกไม้ หื้อต๋นได้เป๋นสามิกา เป๋นเขยพญายศยาว คนลือตั๋วดาวเวียงใจ๋ กำคะนิงในนั้นไส้ บ่ห่อนได้ดังหมาย ย้อนบุญหลายมากกว้าง ตั๋วบ่ได้สร้างเดิมมา กำผาถนานั้นเล่า จึงตกต๋าเปล่าเสียทรง บ่สมประสงค์ สักกากจุผู้หากมองขี เหตุจอมนารีน้อยหน่อ บ่ปากรอจาใค่ บ่เอามาลัยดอกซอม ยกยื่นน้อมปันต๋น กั๋นแนงต๋ามนน้อยนาฏ ได้แปะอาจขนคำแล้วหื้อนำ ไปไว้อยู่ตี้ใต้นาง อยู่ตี้ใต้ผังกา ใจ๊นานาหนุ่มเฒ่า หันนางหน่อเนาผานี ยังแปะตั๋วดีงามอาจ นำไปผาสาทหอจันทร์ ต่างปากั๋นกล่าวถ้อยว่าบ่น้อยนานา พ่องก็มาเคืองกาโขดหาว พ่องก็ต้านกล่าวเตียนขวัญ ต่างปากั๋นปอกสู่ยังตี้อยู่เฮือนต๋น เขาต่างคนต่างกล่าวหื้อฮู้ข่าวยาวไป เจ้าเวียงใจ๋เล่าเซ้า ไขว้เขตดาวราชธานี เจ้าปุรีต๋นป้อ ฮู้ว่าลูกน้อยหน่อสายใจ๋ บ่ปาใผสักผู้มาเป๋นกู้เขยเมือง ตั้งโยธาเรืองยศใหญ่ ขุนแควนใจ๊สรรพก๋าน รีปนหาญมวลหมู่ บ่จอบสู้คนใด ตังคนในไพร่น้อย ก็บ่เปิงบ่ใฝ่หอยปิญญา เต้านำแปะมาเลี้ยงไว้ หื้ออยู่ใต้หอต๋น จุมหมู่คนตั๋วดาวต่างต้านกล่าวเตียนขวัญ เจ้าหอจันทร์ยศใหญ่ หมองหม่นไหม้เคืองกา เต้าพิจารณาถี่สัน กึ๊ดสอดดันต๋ามรายว่า ลอยว่าจายบุญกว้าง ได้ก่อสร้างเตียมมา กับราชธิดาหน่อลา เกิดอยู่ต่างนาแดนไก๋ ในเวียงใจ๋ต่างห้อง หรือในเถื่อนทองดงตาล บุญบ่ตันมารอด เวรบ่สอดมาปาน สะหลีนงคานลูกซ้อย จิ่งบ่ใฝ่หอยจายได้ ควรรอไป ไปนาลูกหน่อลา สายต๋าเตี้ยงได้สามิกา บุญใหญ่ต๋ามมักใฝ่คะนิงหมาย เต้าบุญผายต๋นป้อคะนิงต่อยาวไก๋ จิ่งอดใจ๋ไว้ได้ บ่โขดไหม้เคืองกา บ่โขดไหม้เคืองขี ส่วนนางสมสะหลีอ่อนน้อย คือนางยอดซอยราชธิดา ก็หื้อนางกัญญาน้อยใหญ่ ผู้แควนใจ๋เตียมต๋น เอาแปะขนใส่งามอาจ ไว้ใต้ผาสาทเจียงคาน หื้อกิ๋นอาหารหลายสิ่ง ละสะยิ่งนานา เถิงเวลาค่ำเจ๊าก็ไปผ่อเฝ้าเล็งแยง ลูบแปะคำแดงจะใจ๋ ด้วยใจ๋ใฝ่ผานีก็มีแลนา อาเถ กติวสัง ยังมีในวันนึ่งเล่าหนอ พระเจ้าขุนธรรม คือว่าแปะคำนั้นไส้ ก็ผาถนาได้ยังญาณอันเจียงคานผาเสริฐมาบังเกิดในใจ๋ คือคะนิงในกึ๊ดขวาดฮู้เถิงจาติปางหลัง ว่าอติตังจาติก่อนเป๋นเด็กน้อยอ่อนอนาถา ตุ๊กข์โศกาถูกต้อง แฮ่ปี้น้องจอมกั๋น แม่จอมขวัญต๋ายกว่า ได้เป๋นกำพร้ามองผาน กระตำก๋านน้อยใหญ่ แม่นาใจ๊เขขา จุเวลาบ่ขาด ฮ้อนไม่หมาดคืนวัน จิ่งปะก๋อน พร้อมหน้าไปสู่ต้าวังธาน ยกเอาต๋นตั๋วเก่า หื้อตานแก่เต่าปูป๋า ตังสัตว์นานามวลหมู่ กาอันอยู่วังธานแล้ว อธิษฐานไปเกิดในก๋ำเนิดนานา ปี้สายต๋าผู้เก๊า ขอเกิดเป๋นเสือเล่าดงดาน มีปริวารหลายแหล่ จุผู้หากอาสา ปี้ถัดมานั้นไซร้ ผาถนาไว้เป๋นหมายว่ากั๋นได้ต๋าย กล้าพรากลาละจากเมืองคน ขอเอาต๋นไปเกิดในต้ามก๋างก๋ำเนิดนาคา ได้เป๋นพญาแห่งนาคฤทธีมาก เจียงคานอยู่สำราญจื้นจ่อย ในผาสาทสอยคำแดง บริวารแฝงแวดเฝ้า จุค่ำเจ๊าวันยาม ปี้ผู้ถ้วนสามนั้นเล่า ดังกำกะดัง ตั้งกำเก๊าผาถนา ว่าขอเกิดในดงนาป่าไม้ เป๋นฮุ้งใหญ่เจียงคาน ในหิมปานป่ากว้าง ใผบ่อ้างเตียมตัน ส่วนปี้จอมขวัญถ้วนสี่ ได้กล่าวจี๊เป๋นหมาย ว่ากั๋นได้ต๋ายความนา ขอเกิดจั๊นฟ้าปายบน เป๋นเตวบุตรต๋นวิเศษ ฮู้แจ้งเหตุจุประก๋าน ส่วนกุมารน้องสอย ตุ๊กข์จ่องหอยหมองเหงา ตุ๊กข์จ่องหอยหมองเหงา คือว่าตั๋วของเฮานี้ไซร้ ผาถนาไว้เป๋นตรา ว่ากั๋นมรณากล้าพราก ต๋ายละจากเมืองคน ขอเอาต๋นไปเกิดเป๋นแปะเลิศคนคำ หื้อคนหนานำใหญ่น้อย ใจ๋ใฝ่หอยผานี้ กั๋นผาถนาดีพร้อมใคว่ ต๋ามมักใฝ่ใผมัน ก็ปากั๋นตังหมู่ ป่าวลงสู่วังธาน จิตวิญญาณนี้จากหลอ แต่ซากใดได้ กั๋นว่าต๋ายม้วยม้าง บ่เหลือค้างคนใด กำอธิษฐานใจ๋นั้นไซร้ เฮาหากได้ดังหมาย ขอนอบพระบุญผายต๋นเลิศแล้ว คือแปะมิ่งแก้วคนคำ บุญหลั่งนำส่งอยู่ กึ๊ดขวาดฮู้หันไกล ว่าปี้สายใจ๋หนุ่มเนา ตังสี่เจ้าคำใจ๋ ก็สมหมายมักใฝ่ ต๋ามผาถนาไว้จุคนคน หน่อพระตัสสะปนต๋นผาเสริฐ เกิดเป๋นแปะเลิศเจียงคาน หันอดีตก๋านตะก๋านแจ้งถี่ ยะยินมีใจ๋จมจื้นยินดี ปีติตื่นนำนา แล้วกิตนาติดต่อ ว่านางน้อยหน่อแปงเมือง คือนางบุญเรืองลูกหล้าแห่งเจ้าฟ้าผาบปาลา เอาเฮามาเลี้ยงไว้ หื้ออยู่ใต้หอขวาง จักว่านางยอดสอยใจ๋ใฝ่หอยคุณนา หรือบุญหลังปามารอด นางได้ตอดต๋าหันมีใจ๋หวาน จื้นสู้ใคร่เอาเป๋นกู้นั้นไป ควรจักลองใจ๋นางผ่อหื้อแจ้งต่อสายต๋า หน่อปุทธาต๋นผาเสริฐ เกิดเป๋นแป๊ะเลิศเจียงคาน ก็อธิษฐานบ่จาว่า กันตั๋วแห่งข้ามีบุญ สมปานหนุนบ่ขาด แต่หลายจาติเดิมมา มีถมนามากกว้าง ได้ก่อสร้างจอมกั๋น กันศรีสุพรรณยศยาว ลูกสาวเต้าเหนือหัว ขอหื้อตั๋วแห่งข้า ได้กลับเพศนาเป๋นจาย รูปคิงผาย องอาจพันนภิราชเจียงคาน ทรงอลังก๋านเลิศแล้ว ออกจากคาบแป๊ะแก้วบัดเดี่ยว เจ้าต๋าเขียวบุญใหญ่ อธิษฐานไขว้สุดกำ ก็ละคาบแป๊ะคำค้างไว้ ออกมาได้ดังหมาย เป๋นคนจายหนุ่มเนา ผิวบ่เศร้าเจียงคาน มีอลังก๋านพร้อมไขว้ประดับใส่ตั๋วต๋น ดังเตวบุตรบนจั๊นฟ้า ลงแหล่งลาลงมา แล้วใก้กล้ายายย่องขึ้นสู่ห้องหอใน หันสะหลีนงไวยอดสอย หลับมะม้อยเดียวดาย นางกัญญาหลายมวลหมู่ หากนอนอยู่แดนไก๋ เจ้าแส้งไอตี้ไก๋ เปื้อหื้อนางได้มืนต๋า ราชธิดาคำหมื่น สะดุ้งตื่นสะปัน เป๋นดังฝันแต่เล่า หันจายหนุ่มเนาแล้วราม ลักษณะงามองอาจดังเตวบุตรหยาดลงมา บ่ใจ้มนุษย์ต่ำต้อย มาอยู่ใก้ต๋นนางสะหลีคิงบางน้อยหน่อ สันต๋าผ่อบ่าเดี่ยว บ่ตันจะเหลียว ถามถี่หื้อเสียงตี้สังกา หน่อพุทธาบุญใหญ่ ก็บ่อยู่ไก๋นานไป รีบเร็วไววะว่องออกจากห้องหอนาง ลงจากหอขว้างไววาด เข้าคาบแป๊ะอาจสับปัน บ่มีใผหัน ใผบ่หันสักผู้ ใผบ่ฮู้สักคน หน่อตัสปนยอดสอย ลองใจ๋นางนาฏน้อย หลายตี้ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แป๊ะคำผูกถ้วนห้า ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ แป๊ะคำ ลำดับลำดามาเถิงผูกถ้วนตี้ห้า ต๋อนตี้สอง ยังบ่จบเตื้อเน่อ ผูกห้า เดี๋ยววันต่อไปก็ต่อ ต๋อนนี้ก็มาเถิงยังต๋อนตี้โพธิสัตว์เจ้าในห้างของแป๊ะคำ ตี้ลูกสาวป้อพญาได้ฮับบริจาคจากกหบดีเศรษฐี ก็นำมาผูกมามัดไว้ใต้ห้องบรรทม แล้วก็หื้อข้าทาสเจ้าบริพารดูแลเอาใจ๋ใส่ เลี้ยงดูอย่างดี นางก็ลงมาเยี่ยมมาเยียนตลอด มาลูบมาคลำขน ขนเปิ้นถ้าจะงามจะเนียนเนาะ อยู่มาวันนึ่ง โพธิสัตว์เจ้าแปะคำก็มาหวนรำลึกเถิง นึกเถิงว่า เออ ตี้ได้มาเกิดเป๋นแปะ ก็เพราะกำอธิษฐานแรงอธิษฐาน ตลอดจ๋นนึกเถิงปี้ตึงสี่คนตี้อธิษฐานร่วมกั๋น แต่ละคนก็ตั้งจิตอธิษฐานไปเกิดในแต่ละหนแต่ละแห่ง บ่ว่าไปเกิดเป๋นเสือ ไปเกิดเป๋นนาค ไปเกิดเป๋นฮุ้ง ไปเกิดเป๋นเตวบุตร ดังตี้ได้กล่าวมาแต่ต้น มาเถิงต๋อนนี้ โพธิสัตว์เจ้าแปะคำก็ใคร่ทดสอบดูจิตใจ๋ของลูกสาวป้อพญาว่า จะเป๋นด้วยบุพเพสันนิวาสในอดีตจาติก่อนกา ได้สร้างบุญญาบารมีฮ่วมกั๋นมากา เนี่ยจะได้ เป๋นจะใดนางเถิงมาเปิงใจ๋ มาเลือกเอาแปะ พอกึ๊ดได้จาอี้ ก็อธิษฐานจิตว่า หากแม้นบุพเพสันนิวาสบุญมาวาสนาส่ง ได้เกิดร่วมกั๋น ได้ทำบุญร่วมกั๋นมาในอดีตจาติ ก็ขอหื้อกลับก๋ายออกจากร่างแปะ เป๋นร่างมนุษย์ เป๋นร่างคน อธิษฐานเสร็จก็โดยบุญบารมีของเปิ้นมีแต๊ ก็ออกจากฮ่างจากคาบแปะ เป๋นป้อจายรูปร่างหน้าต๋า ก็ถือว่าเปรียบเสมือนประดุจจะดังเตวบุตรบนส่วงสวรรค์จั๊นฟ้า ก็ย่างก๋ายเตียวไป ต๋อนนั้นสนมตังหลายก็นอนหลับกั๋นเป๋นแล็บ พอโพธิสัตว์เจ้า ในร่าง ถอดออกจากร่างก็เตียวเข้าไปห้องบรรทมของนาง สนมตังหลายก็หันใส่ ตกขะป้า โอ้ เป๋นใผตี้ไหนนี่ หล่อเหลาเอาก๋าน ทะลงเครื่อง งดงามปานเตพบุตรลงมานี่เป๋นใผ ตลอดจ๋นไปเถิงยังตี้เทพธิดาบรรทมอยู่ ตกขะป้ากั๋นหมด ต๋อนนั้นก็โพธิสัตว์เจ้าก็กั๋วจะเป๋นเรื่องเป๋นราวใหญ่ ก็ฟั่งออกจากห้องบรรทม แล้วก็กลับเข้าสู่ฮ่างของแปะคำ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ด้วยเวลาอันน้อยนิดเนาะ ก็เดี๋ยววันนี้จะเป๋นวันพระวันศีล ก็โป่งวางไว้เต้าอี้ก่อน ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ เน่อ มีตึงหมดกั๋นตึง 15 ผูกกั๋น ตุ๊ลุงก็จะเอามาซอยเป๋นต๋อนเป๋นต๋อนต๋ามโอกาสเวลาของเฮา ก่อนตี้จะนำปารายก๋านจากไป เหลือเวลาต๊ายรายก๋านแถมสักเล็กน้อย ก็จะได้อู้ได้จ๋า ได้ตั๊กได้ตายศรัทธาญาติโยม บ่ว่าจะเป๋นตางหน้าจอ บ่ว่าจะเป๋นตางบ้านเน่อ ก่อนตี้จะได้ตั๊กได้ตายวันนี้มีข่าวประชาสัมพันธ์ แจ้งหื้อสาธุชนญาติโยมตังหลาย วันนี้รายก๋านรถด่วนขบวนพิเศษ โดยคณะสงฆ์จังหวัดเจียงใหม่ คณะสงฆ์อำเภอเมืองเจียงใหม่ ตลอดจ๋นตางกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ พุทธสมาคม ยุวพุทธิกสมาคม กลุ่มองค์กรต่างๆ กลุ่มองค์กรชาวพุทธในจังหวัดเจียงใหม่ ซึ่งได้จัดรายก๋านรถด่วนขบวนพิเศษ หรือว่าฟังเตสน์ในช่วงฤดูกาลเข้าพรรษา วันนี้รถด่วนขบวนพิเศษจะไปจอด ณ ชานชาลาวัดโสภณาราม อำเภอแม่ริม จังหวัดเจียงใหม่ วัดของหลวงป้อพระครูโสภณบุญญาภรณ์ หรือตุ๊ลุงทองเน่อ วันนี้ฟ้าฝนก็ส่างซาลงไปพ่องละ เจิญจวนเน่อ ว่างเว้นก็ไปร่วมฟังเตสน์ฟังธรรมในรายก๋านรถด่วนขบวนพิเศษ โดยพร้อมกั๋นตี้วัดโสภณาราม อำเภอแม่ริม จังหวัดเจียงใหม่ ส่วนโครงการพัฒนาคุณภาพชีวิตของคณะสงฆ์อำเภอสารภี ก็ปี๋นี้ก็ได้จัดเหมือนเดิม แล้วก็ทุกวันเสาร์ เสาร์นี้จะหมุนเวียนไปตี้วัดป่าเป้า ตำบลชมพู อำเภอสารภี จังหวัดเจียงใหม่เน่อ เจิญจวนไปร่วมกั๋น ในส่วนของคณะสงฆ์ตำบลป่าแดด หน่วยอบรมประชาชนประจ๋ำตำบลป่าแดด ร่วมกับตางเทศบาลตำบลป่าแดด ชมรมกำนันผู้ใหญ่บ้าน กลุ่มแม่บ้าน ผู้สูงอายุ กลุ่มพลังองค์กรต่างๆ ในตำบลป่าแดดก็ได้จัดกิจกรรมธรรมสัญจรบวรพุทธศาสตร์รวมใจ๋ ซึ่งก็จะมีขึ้น ณ ตี้วัดป่าแดด วัดจันทร์เจ้าคณะตำบลเนาะ ในวันพูกนี้เช่นเดียวกั๋น ก็เจิญจวนทุกท่านได้ไปร่วมกิจกรรมในครั้งนี้โดยทั่วกั๋น และก็มีญาติโยมตังหลายตี้เกยมาร่วมก๋านร่วมงานอายุวัฒนมงคลวันเกิดของตุ๊ลุง เป๋นประจ๋ำกู้ปี๋กู้ปี๋ ตั้งแต่อายุ 48 ตี้จัดกั๋นมา จ๋นบ่าเดี่ยวนี้ 62 เต๋ม ในวันตี้ 21 สิงหาเนาะ ปี๋นี้ญาติโยมก็ตี้เกยมาเปิ้นก็ถามตุ๊ลุง ปี๋นี้มีกิจกรรม มีหยังจัดอะหยังพ่อง ปี๋นี้ก็จะลดเพดานลงหน่อย คือทำกั๋นแบบเรียบง่ายเนาะ คงบ่มีพิธีอะหยังนัก ปี๋นี้ตั้งใจ๋ว่าก็ทำบุญ เป๋นสิริมงคล ก็จะมีก๋านมอบทุนก๋านศึกษา หื้อกับลูกพระลูกเณร ลูกหลานนักเรียน ปอควรแก่อัตภาพตี้จะพึงมี จะมอบทุนก๋านศึกษาเต้าตี้จะทำได้เนาะ เต้าตี้ก๋ำลังทำได้ แล้วก็เลี้ยงลูกพระลูกเณร เลี้ยงข้าวญาติโยมศรัทธาตี้เปิ้นมาฮ่วม ในปี๋นี้ก็ได้ฮับแรงจิตแรงใจ๋ ก๋ำลังใจ๋อันสูงยิ่งจากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ก็ปวารณาเป๋นเก๊าเป๋นกั๋นในก๋านจัดกิจกรรมครั้งนี้ ซึ่งก็แล้วแต่เปิ้นจะเมตต๋าเนาะ บ่ได้เรียกร้อง บ่ได้บังคับกฎเก๋ณฑ์ ป้อเลี้ยงเปิ้นบอกว่า เออ ก็จะค่อยๆ จ้วยกั๋นจัดไปต๋ามก๋ำลังศรัทธาของเปิ้นเช่นเดียวกั๋น ก็ต้องขอขอบคุณกับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำตวย แล้วก็นอกจากนั้นก็มีโยมป้อหนานอินสม หรือว่าปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ก็ปวารณาร่วมเป๋นเจ้าภาพทุนก๋านศึกษานึ่งทุน เต้าใดก็สุดแล้วแต่ตุ๊ลุงเต๊อะ เปิ้นว่านะ ก็คงจะอยู่ประมาณนั้นน่ะ ปัน 1,000 2,000 พระเณรศรัทธา พระเณรแล้วก็นักเรียน ตลอดจ๋นก๋องทุนก๋านกุศลกลุ่มองค์กรในวัดเฮาตวย นี่ก็นำเรียนแจ้งญาติโยมตังหลายเนาะ ปี๋นี้ไม่มีการ์ดเชิญ ก็อาศัยเสียงเนี่ยบอกไป ก็จัดกั๋นไปเล็กๆ น้อยๆ เนื่องจากสถานการณ์บ้านเมือง ข้าวยากหมากแปง อะหยังฮู้ปี้เบาเนาะ ก็ทำกั๋นไป ญาติโยม เอฟซี จะมาร่วมก็เมตต๋าได้เนาะ ติดภารกิจก็บ่เป๋นหยัง หรือใค่ฮ่วมบุญกุศลกับตุ๊ลุง จะโอนจะหยังมาก็สุดแล้วแต่ แม้กระทั่งครูบาอาจ๋ารย์ต้านเจ้าเนาะ ขอกราบประทานอภัย ปี๋นี้เดี๋ยวจะว่า โอ้ วัดวังสิงห์คำตุ๊ลุงเปิ้นบ่เถิงเนาะ อี้นะ ปี๋นี้บ่ได้นิมนต์ใผเนาะ บ่ได้จัดหยังใหญ่โต ทำกั๋นเล็กๆ น้อยๆ ไป ก็จะมีพิธีสักเล็กน้อยใส่บุญ อาจจะตักบาตรเลี้ยงเพลในวัด นี่ก็ขอนำเรียนครูบาอาจ๋ารย์ตวย แล้วก็แจ้งญาติโยมศรัทธาตี้จะมุทิตาสักการะ เฒ่ามานักแก่แล้วเนาะ 62 จะครบ 21 สิงหาคม เดือนหน้านี้ ครบรอบ 62 ปี๋เต๋ม แล้วก็จะอยู่ต่อไป แล้วแต่เปิ้นจะหื้อเนาะ จะอยู่ได้แหมกี่ปี๋ อยู่กับศรัทธาแหมกี่ปี๋ก็บ่ฮู้มันนะ มันจะอู้เป๋นลางเนาะ พุทธเจ้าเปิ้นตึงสอนลอ หมั่นนึกถึงความตายทุกลมหายใจเข้าออก ตื่นเจ๊ามาลมหายใจ๋โซ่อยู่ สู้ต่อไป ทำหน้าตี้ปฏิบัติกิจต่อไป แต่ตื่นเจ๊ามามันบ่หือบ่อือ ก็ว่ากั๋นไป เพราะว่าก๋านนึกถึงจะนี้จะทำหื้อเฮาคลายกิเลสตัณหาต่างๆ จะได้สร้างกุศลคุณงามความดีเปื้อเตรียมความพร้อม 50 60 ขึ้นไปนี่ต้องเตรียมพร้อมนะ ถ้า 50 นี่ก็ถือว่าสุดยอดละ เตียวหนตางมาได้เกิ่งละ แหม 50 ไปหลังนี่จะเถิงบ่เถิงบ่ฮู้ ตึกไหนก็ตึกหั้นเนาะ อันนี้ก็ฝากกับญาติโยมศรัทธาเน่อ เอา ใผจะอู้จะเอ่ยตวยตุ๊ลุงต๊ายรายก๋านเข้ามาได้เน่อ เหลือเวลาแถมหน้อยนึ่ง เดี๋ยวก็จะได้ล่ำลากั๋น 0817836540 0817836540 ตางหน้าจอต๋อนนี้เจริญปอน ต้อนฮับโยมปี้อ้ายปฏิวัติ ยาสมุทร ตาย เจริญปอนต้อนฮับโยมศรีนวล ทาแก้ว โยมชิดชบาเนาะ โยมชนจันทร์ ซอนคำ โยมสมทรง สิทธิตา ต้านเจ้าสิริภูมิ สิริภูมิ ครูบาวัดอะหยังก็ลืมไปแล้ว ละปูน ต้านเจ้าจากตุ๊ปี้มหาคมสันเนาะ ก่ำลังฮับชมกั๋นอยู่ เจริญปอน โยมแม่ดาหวั่น คำวัง ปี้หนานอีสม เตปิน โยมแม่ครูเหรียญทอง จันที โยมปี้ชิดชบา โยมจันทร์เพชร พงษ์พมร ต้านอะหยัง หลวงป้อต้านพระครูวิมลธรรมรักษ์ โอ้ กราบถวายก๋านต้อนฮับเน่อ วันนี้หลวงป้อเข้ามาเยี่ยมมาชมหน้าจอเฟซบุ๊ก วัดลอยเคราะห์ หลวงป้อผู้เปี่ยมด้วยเมตตาธรรม ดูแลลูกศิษย์ลูกหา ก็ขอกราบขอบพระคุณ โดยเฉพาะหลวงป้อเปิ้นก็เมตต๋ากับตางวัดวังสิงห์คำ จ้วยหลายสิ่งหลายอย่าง ก็ขอขอบพระคุณในเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อมา ณ โอกาสนี้ตวยเน่อ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ ก่ำลังเข้ามาชม ถ้าตั๊กบ่ทั่วบ่เถิงจะไปโขดเน่อ เนื่องจากคนเฒ่านะ ค่อยไปค่อยมากระดั้งกระเดิก มันไป โอ้ ป้อครูประเสริฐ ใสสว่าง จากบ่อหิน โอ้ เมินนักแกเน่อ บ่ได้ปบได้ปะกั๋น สบายดีกั๋นเนาะ ว่างๆ ก็มาเยี่ยมมาเยียนมาแอ่วเน่อ ป้อครูนี่ก็ โอ้ ฮู้จักมักคุ้นเคารพนับถือกั๋นมาหลายสิบปี๋ละ หายไปจัดเมิน วันนี้ขึ้นมาส่องหน้าเฟซ เจริญปอนเน่อป้อครูประเสริฐ ใสสว่าง จากบ่อหิน นี่ก็โยมเนี่ย สุวรรณ จันทร์ใหญ่ มันก็ ถ้าต๋าอ่านบ่ถูกสุมาเต๊อะต๋า ถ้ามันบ่ได้ใส่แว่นมันจะเป๋นผู้ลัดๆ ไปพ่อง หลายท่านหลายคนตี้ห่างหายไป เดี๋ยวก็ปิ๊กมาเน่อ โยมแม่ศรีนวล ทาแก้ว โยมปี้จงรัก มีงาน ปี้จงรักปี๋นี้ก็มับฮับทุนสักสามทุนเน่อ ของปี้เหียทุน ของแม่เหียสองทุน อย่างน้อยก็ทุนละปันละปันก็ดี เอามอบทุนก๋านศึกษาหื้อลูกหลานนักเรียน ลูกพระลูกเณร ใผจะฮ่วมก็ฮ่วมมาเน่อ แจ้งเข้ามาได้ตั้งแต่บัดนี้เดือนหน้าแล้วนะ วันนี้วันตี้ 20 ป๋าย เหลือแหมบ่เถิงเดือนละ ต๋อนนี้ก็ได้ของปี้หนานอีสมทุนเดียว เต้าใดก็ได้ ปี้หนานไม่เกี่ยงหื้อหรอก ทุนละหมื่นก็หมื่น ทุนละปันก็ปัน สาธุ อนุโมทนาตวย อะหยังเสียงตะแล่ตะแล่ตะแล่ตะกี้ บ่ได้ฮับของใผบ่ฮู้ หลุดไปไหนละ มีก่อ ถ้าบ่มีจะได้ล่ำได้ลากั๋นแล้วเน่อ ก็ขอบคุณทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟัง ตางเฟซบุ๊กไลฟ์ก็ดี ตางวิทยุก็ดีเน่อ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกรูปทุกท่านไปก่อน อัน ก็จะลาแล้วมาตะแล่ตะแล่ตะแล่ อ่ะ เปิ้นโทรเข้ามาเสียก๋ำลังใจ๋ เอา เจริญปอน โอ้ เมืองแกนกะ อ้าว แกนก็แกนเนาะ สาธุ อนุโมทนา เปิ้นอุตส่าห์โทรเข้ามาเนาะ จะหมดเวลาละ เอาละเนาะ หมดเวลา เดี๋ยวหลังไมค์เอาเนาะ ก็ขอความสุขสวัสดีบังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์ พระสงฆ์องค์เณรทุกรูปทุกองค์ ตลอดจ๋นญาติโยมศรัทธานาบุญทุกท่านเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง